Tripura o phekjaknai manwi kwrwi khlainai slogan no bwskango tonwi no srangsalni simi Rajakhor Agulini Doleshwar bai khopjak prantik terno songsai rwjakha. Tini kaisa Prabhat Pheri khlaiwi no terno songsai rwjakha. Aboni ulo club bwskango kaisa pandani bisingtwi prantik ter 2024 songsai rwjakha. Asalni pandao nograi okra wngwi phai manjak phaikha Rajya Sabha ni dagiphang eba hoda naikolnai Rajiv Bhattacharjee, bono karwibo phai manjak phaikha MLA Ratan Chakraborty, prantik ter committee ni chairman eba sak naikolnai Doctor Pradip Bhowmik, club achukphang Dilip Kumar Nath, club tangphang Devendra Dutta tei prantik club ni naikolnai Harihar Saha akosong. A salo kok narwknani phuru sikla hodano bobo hai khe phekjaknai manwi ni simi kwrwi khlainani nangnai tei kaisa phekjaknai manwi kwrwi khlainani Tripura snamnani bagwi jotono no thansa wngwi samung khlainani kobokmung yapharkha dagiphang Rajiv Bhattacharjee. শুধু সরকারের উপর ছাড়লে হবে না, আমাদেরকে এগিয়ে আসতে হবে। বিভিন্ন ক্লাব, এনজিও, সামাজিক সংগঠন, আমাদের এগিয়ে আসতে হবে। কারণ আমার এই পরিবেশটা আমার, এই সমাজটা আমার। বলে, "আমার বাড়িতে তো কিছু নেই, আমি দরজা বন্ধ করে রাখবো", কিন্তু পারবেন না। কারণ এই সমাজটাকে কলুষিত করার জন্য যে প্রয়াসটা নেওয়া হচ্ছে, এই তার বিরুদ্ধে আমাদের জাগ্রত হতে হবে। আসুন সবাই মিলে আমরা যদি জাগ্রত হই, ক্লাবের কর্মকর্তা থেকে শুরু করে ক্লাবের যারা বসবাসকারী সবাই মিলে আমরা এগিয়ে আসব এবং একটাই সংকল্প যে আমার ত্রিপুরা, নেশামুক্ত ত্রিপুরা, এই স্লোগানটাকে সামনে রেখে আমরা সবাই মিলিতভাবে A salo kok narwknani phuru MLA Ratan Chakraborty sakha, kaisa jorao o prantik club amchaiwi kisa hinkheno kok banglaimani nukjago. Club rokni bisingo phanni batailaimung wngmani rok agi rogo nukjago. Phiyaba tabuk hinkhe club rokni bisingo hodani samung bwtang sabo bwswk kaham khlai mannai aboni batailaimung wngmani rok nukjakha. একটা সময় এই এলাকা, পার্শ্ববর্তী এলাকা হিংসায় মেতে উঠত। আজকে সেই সমস্ত হিংসার অবসান হয়েছে। এখন ক্লাবে ক্লাবে প্রতিযোগিতা চলে, কে কতটা মানুষের কাছে যেতে পারবে, কে কতটা মানুষের উপকারে আসবে। এবং ক্লাবকে যারা শ্রদ্ধা করবে, ভালোবাসবে, ভরসা করবে। একসময় ক্লাব মানেই ছিল আতঙ্ক। বিভিন্ন ক্লাবে ক্লাবে মারামারির মধ্যে যারা জিতবে তারাই শ্রেষ্ঠ। এই যে একটা কুরুচিকর অপসংস্কৃতি আমাদের কাঁধে চেপেছিল, সেটা থেকে বেরিয়ে আজকে ক্লাবগুলো, বিশেষ করে প্রান্তিকের মতো ক্লাব, যে সবাইকে দিশা দেখাচ্ছে, যে সমস্ত দিক থেকে মানুষকে কি করে আরও বেশি তার প্রতিভার বিকাশের সুযোগ করে দেওয়া যায় এবং কিভাবে তার সাংস্কৃতিক চেতনা এবং মূল্যবোধকে, মানবিক মূল্যবোধকে বাড়িয়ে তোলা যায়, কিভাবে সুস্বাস্থ্যের অধিকারী করা যায়। কারণ একটা ডাইভারশন যদি না থাকে, একটা সময় নর্থ ইস্ট, বিশেষ করে ত্রিপুরা ছিল best corridor, safest corridor for the drug peddlers. আপনারা সঠিকভাবেই আপনাদের থিম নির্বাচন করেছেন, নেশামুক্ত ত্রিপুরা, সুস্থ ত্রিপুরা। আজকে এটাই স্লোগান হওয়া উচিত। আর যুব সমাজকে যদি সেটা থেকে সরাতে হয়, তাহলে তার যে ডাইভারশন প্রয়োজন, সেটা হচ্ছে তার শিক্ষা, তার স্বাস্থ্য, সাংস্কৃতিক বিকাশ, সমস্ত দিক থেকে তাকে এগিয়ে নিয়ে যাওয়া, যার প্রচেষ্টা প্রান্তিক প্রতিনিয়ত করে চলেছে। A salni Prantik Club ni naikolnai Harihar Sahano borom rwjakha. Tinini simi chengwi phai tongnai 30 December jora cholinai a Prantik Ter. Bureau Report, Kok Khorang.